వెల్కమ్ బ్యాక్ టు మై ఛానల్ గీతా మధు క్రియేషన్స్. ఈరోజు అయితే మేము కొత్త ఇంటికి వెళ్తున్నాము. హౌస్ ఎంతవరకు అయిందనేది ఈరోజు మీకు నేను చూపించబోతున్నానండి. అమ్మ, నేను అండ్ మా చిన్నోడు ముగ్గురు వెళ్తున్నాము. సే హాయ్ హాయ్. చూడండి, వీడికి బాక్స్ అంటే ఇష్టం అనమాట. అందుకని చెప్పి బాక్స్ పట్టుకుని అలా తిరుగుతూ ఉంటాడు. దీంట్లో ఏమి లేదు, అంత డమ్మీ ఖాళీ. ఓకే అండి. సో ఇంకా హౌస్ దగ్గరికి వెళ్ళిన లోపు నా వ్లాగ్ అంతా ఫుల్గా చూడండి. ఎవరైనా కొత్తగా నా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ నా వీడియోస్ ఎలా ఉన్నాయో కామెంట్ చేయడం మాత్రం మర్చిపోవద్దండి. సో లెట్స్ కంటిన్యూ ద వీడియో. సో మా చిన్నోడు అయితే ఇంట్లోనే ఉండి వాడికి బాగా బోర్ కొట్టేసిందండి. బయటికి వెళ్దామంటే ఈ విధంగా రెడీ అయిపోతాడు. నాకు అన్నీ హెల్ప్ చేస్తాడు అనమాట. నా బ్యాగ్ ఇస్తాడు, నా చెప్పులు తీసుకొస్తాడు, అన్నీ నాకు అరేంజ్ చేస్తూ ఉంటాడు. ఎందుకంటే బయటికి అంటే వాడిని తీసుకెళ్తున్నాం కదా, ఆ ఆనందం అనమాట. సో ఇంకా మేమైతే స్టార్ట్ అవుతున్నామండి. సో బయట ఎండ అయితే చాలా ఉంది. వర్షాల తర్వాత ఎండ వస్తుందన్నమాట. ఇప్పుడు 3 రోజుల వర్షాల తర్వాత ఫుల్గా ఎండ వస్తుందండి మాకు. చూసారు కదా ఎంత ఎండగా ఉందో. ఇంక అందరూ నాకు తెలిసి బట్టలు అయితే ఆరేసుకుంటారు. చూసారా ఆ పక్కనంతా కూడా. మేమే కాదు, మా అమ్మ కూడా అన్నీ చేసేస్తుంది. ఇదిగో రామ్మా, పదా. నేను ఎత్తుకోవాలి, బయట అంతా వాటర్ ఉంది. అశ్వి, బయట వాటర్. ఫైనల్గా అయితే హౌస్కి రీచ్ అయిపోయామండి. చూస్తున్నారు కదా, ఇదే మా హౌస్. ఇంకా ఇంతవరకు వచ్చిందనమాట. చూద్దాం లోపలికి వెళ్ళి ఏం వర్క్ అయిందో అంతా మీకు నేను చూపిస్తాను ఈరోజు. ఇప్పుడైతే మనం లోపలికి వెళ్దామండి. హౌస్ ఎంతవరకు అయింది అనేది నీట్గా నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అంటే లోపల ఫస్ట్ ఏంటంటే పిఓపి చేయించేసామండి. ఎందుకంటే ఆ పిఓపి చేయించేటప్పుడు కూడా ఎన్ని ఆలోచనలు అంటే అసలు ఎంతగా మేము అందరిని అడిగంటే, అంటే పిఓపియే కదా దానికి ఎందుకు అంతలా అని మీరు అనుకోవచ్చు. కానీ పిఓపిలో చాలా రకాలు ఉన్నాయండి. అసలు పిఓపి అనేది ఒకటి, ఆ పిఓపిలో చాలా రకాలు ఉన్నాయన్నమాట. సో చాలా క్వాలిటీస్ కూడా ఉన్నాయి. అప్పుడే మాకు అర్థమైంది. సో అన్నీ మేము చాలామందిని అడిగి ఒక ఫైనల్ డెసిషన్కి అయితే వచ్చామన్నమాట. ఇప్పుడు మేము చేయించింది అచ్చమైన స్వచ్ఛమైన పిఓపి అండి. ఎందుకంటే ఇది చెద పట్టకుండా ఉంటుందంట. సో అందుకని చెప్పేసి మేము పిఓపిలోకి వెళ్ళిపోయాము. అంటే అక్కడ మాకు ఆ ఏరియాలో నెక్స్ట్ ఇప్పుడైతే ఏం లేదు, కానీ నెక్స్ట్ ఎలా ఉంటుందో మనకు తెలియదు కదా. సో డిజైన్ అంతా కూడా మేము ఈ విధంగా చేయించి కిడ్స్ రూమ్కి స్పెషల్గా, అలాగే హాల్కి స్పెషల్గా అన్నీ సపరేట్గా డిజైన్స్ అయితే సెలెక్ట్ చేసుకుని మేము చేయించామన్నమాట. ఈ పిఓపి సెలెక్ట్ చేసుకోవడానికి చాలా టైం పట్టింది. అండ్ దీంట్లో డిజైన్స్ కూడా చాలా తలకాయ నొప్పి అండి. నేనైతే అసలు ఇన్స్టాగ్రామ్లో కానివ్వండి, యూట్యూబ్లో కానివ్వండి, ఆన్లైన్లో కానివ్వండి చాలా డిజైన్స్ చూశానండి. ఫైనల్గా ఇదైతే సెలెక్ట్ చేసుకున్నాము. ఇప్పుడు ఏంటంటే ప్రొఫైల్ లైటింగ్ అనేది చాలా ట్రెండ్ అవుతుంది ఇప్పుడు. సో అందుకని మేము దాంట్లోకి వెళ్ళిపోయాము. ప్రొఫైల్ లైట్స్ అని అంటే ఇప్పుడు మీరు చూసే డిజైన్ అయితే దాంట్లో కనిపించదు. ఇప్పుడు మీరు చూస్తున్నది అయితే పీవీసీ అండి. ఇది బయట వేస్తారనమాట. అంటే లోపల కూడా వేయించుకోవచ్చు. అది ఇంకా సెపరేట్ డిజైన్ వస్తుంది. మేమైతే బయట వరకు వేయించుకున్నాము. లోపలంతా పిఓపి అనమాట. సో ఇప్పుడు మీరు చూస్తున్నది అయితే డైనింగ్ టేబుల్ దగ్గర పైన ఇంకా అది కంప్లీట్ అవ్వలేదు. మధ్యలో గ్లాస్ ఒకటి వస్తుందండి. అదంతా కూడా నేను మీకు తర్వాత ఎక్స్ప్లెయిన్ చేస్తాను. అంటే అదంతా ఫిట్ చేసిన తర్వాత మీకు ఎక్స్ప్లెయిన్ చేస్తే అది బాగా అర్థమవుతుందండి. సో అందుకని ఇప్పుడు నేను నార్మల్గా పైన చెప్పేస్తున్నాను. తర్వాత మొత్తం కంప్లీట్ అయిన తర్వాత మీకు నేను ఏది ఎలాగ సెలెక్ట్ చేసుకున్నాము, ఏ గ్లాస్ వేసాము, ఏ పిఓపిలో ఏం చేయించాము, మాకు ఎంత కాస్ట్ పడింది అన్నీ కూడా మీకు డీటెయిల్డ్గా ఒక లాగ్ అయితే నేను చేస్తానండి. సో ఇప్పుడు మా హౌస్ బ్యాక్ సైడ్ ఇలా వచ్చింది. ఒక సైడ్ సందులా ఉంటుంది కదా, అస్సలు ఒక మనిషి కూడా వెళ్ళలేరనమాట. అంత చిన్న సందు వచ్చిందండి. అంటే వాస్తు ప్రకారం ఇంకా మాకు అలా కట్టక తప్పలేదు. సో ఇంకా ఆ పక్క అయితే ఇంక మొత్తానికి మేము వెళ్ళడానికి అవ్వదు. ఇంకొక సైడ్ అయితే బాగా పెద్దది బాగానే వచ్చింది. సో ఇంకా లోపల అయితే ఈ విధంగా బెడ్రూమ్ కూడా ఈ విధంగా మేము డిజైన్ చేయించుకున్నామండి. కంప్లీట్ అయిన తర్వాతే దీని లుక్ అనేది తెలుస్తుంది. ఊరికే నార్మల్గా నేను వీడియో అయితే ఇప్పుడు నేను చేసి పెడుతున్నాను అనమాట.
అండ్ ఇంకా మాకు బ్యాలెన్స్ టైల్స్ వేపిస్తామండి. తర్వాత కబోర్డ్ కూడా ఉందన్నమాట. కబోర్డ్స్ కూడా కట్టించాలి. సో ఈ 2 బ్యాలెన్స్ ఉన్నాయి. ఇవే పెద్ద పనులండి. చూసారు కదండి మా హౌస్ ఇంకా చాలా వర్క్ ఉంది. ఇప్పుడైతే ఒక 50% అయిందని అనుకుంటున్నాను. ఇంకా చాలా వర్క్ ఉంది. సో ఫుల్ అయిపోయిన తర్వాత తప్పకుండా మీకు నేను వీడియో అయితే పెడతాను. హౌస్ కంప్లీట్గా ఎలా వచ్చిందో, గృహప్రవేశం అంతా కూడా ముందు ముందు లాగ్స్లో వస్తుందన్నమాట. సో ఇప్పటికైతే హౌస్ ఈ విధంగా అయింది. ఓకేనా. చాలా రోజుల తర్వాత మా అమ్మకి హౌస్ అంతా చూపించానండి. అంటే స్టార్టింగ్లో ఒకసారి వచ్చిందనమాట, మళ్ళీ ఇప్పుడు వచ్చింది. దాదాపుగా హౌస్ చెప్పాను కదా ఇలా కంప్లీట్ అయ్యింది. మా అమ్మ ఒపీనియన్ ఇప్పుడు అడుగుదాము. అసలు మా అమ్మ ఏమనుకుంటుందా హౌస్ చూసి. ఓకేనా, చెప్పమ్మా. హ్యాపీయా హౌస్ చూసి? చాలా హ్యాపీ. ఎందుకంటే ఎవరైనా ఇల్లు కట్టుకున్నారంటే బయట వాళ్ళు కట్టుకుంటేనే ఆనందం, మరి కనకూతురు కట్టుకుందంటే ఇంకా ఆనందం కదా. ఇంకా మొత్తం అంతా రెడీ అయ్యాక అప్పుడు ఇంకా బాగుంటుంది. మరి ఇప్పుడు బాగుంది, పర్వాలేదు. ఇప్పుడైనాను ఇంకా చాలా పని ఉంది. ఈ పని అయ్యేటప్పుడు ఇంకా లుక్ వస్తుంది, బాగుంది. చూసారండి, మా అమ్మ అయితే చాలా హ్యాపీగా ఉంది. కాకపోతే కెమెరా ముందు మాటలు ఎక్స్ప్రెస్ చేయలేకపోతుంది అనమాట. ఎందుకంటే మేము ఎప్పుడు ఇల్లు కట్టుకుంటామా అని చెప్పేసి చాలా ఇంకా నాకన్నా ఎక్కువగా మా అమ్మే వెయిట్ చేస్తుంది అనమాట. సో పేరెంట్స్ సంగతి మీకు తెలియదు ఏముందండి. వాళ్ళు అంటే పిల్లలు సెటిల్ అవుతున్నారంటే ఒక ఇల్లు కట్టుకుని, అంటే ఒక ఇల్లు కట్టి చూడు పెళ్లి చేసి చూడు అంటారు కదండి. ఆ సామెత పదే పదే చెప్తున్నాను. ఎందుకంటే చాలా కష్టం అండి ఇల్లు కట్టుకోవడం అనేది. సో ఆ సామెత అప్పుడు పెద్దలు ఎందుకు అన్నారా అని చెప్పేసి నాకు ఇప్పుడు అర్థమవుతుంది అనమాట. ఇప్పుడు కట్టుకుంటుంటే చాలా కష్టం, కానీ కట్టుకుంటేనే దాని వాల్యూ అనేది తెలుస్తుంది. కట్టిన ఇల్లు అస్సలు కొనకూడదండి. అస్సలు మనకి ఆ క్వాలిటీ అనేది ఇవ్వరు. వాళ్ళు చెప్పిన మాటల్లో, అంటే మాటల్లోనే చెప్తారు తప్ప చేతల్లో ఏం ఉండదు. సో మనం ఓన్గా కట్టుకుంటేనే అది మనకి బాగుంటుందన్నమాట. అంటే లైఫ్ ఉంటుంది హౌస్కి. నాకు అది ఇప్పుడు మేము కట్టుకుంటుంటేనే అర్థమవుతుంది. సో ఇంకా మా అమ్మ అయితే చాలా హ్యాపీగా ఉందండి. నువ్వు కూడా హ్యాపీగా ఉన్నావా చెప్పు. హ్యాపీయా? హ్యాపీ. ఓకేనండి, లెట్స్ కంటిన్యూ ద లాగ్. సో ఇప్పటివరకు మా హౌస్ ఎంతవరకు కంప్లీట్ అయింది అనేది చూసారు కదండి. ఇప్పుడు మీరు చూస్తున్నది అయితే చాలా, అంటే ముందు ఈ ద్వారబంధం అంటారు నెల్లూరులో అయితే, మాకైతే మా సైడ్ గుమ్మం మంచి అంటారు అనమాట. సో ఇది చేసాము. చేసిన తర్వాతే కదండి హౌస్ మిగిలినంతా కూడా మనం కంటిన్యూ చేస్తాము. సో ఇంకా ఆ వీడియో దీంట్లో యాడ్ చేద్దామని చెప్పేసి నేను దీంట్లో యాడ్ చేస్తున్నాను అనమాట. ఇది ముందు ఎప్పుడో జరిగిపోయిందండి. అంటే 2 months బిఫోర్ అలా అనమాట. నాకు తెలిసి ఆగస్ట్ ఎండింగ్లో ఎప్పుడో జరిగినట్టుంది. సో ఇంకా అది ఎలా జరిగిందనేది నేను మీకు ఈ వీడియోలో యాడ్ చేస్తున్నాను అనమాట. అంటే ఇప్పటివరకు నేను హౌస్ గురించి వీడియో పెట్టలేదు కదా దీంట్లో. అంటే నా ఛానల్లో పెట్టలేదు. మామూలుగా మా ఛానల్ ఉంది కదా, నెల్లూరు వదిన కాకినాడ మరదలు. ఆ ఛానల్లో అయితే చిన్న షార్ట్ అనుకుంటా పెట్టినట్టున్నాను. సో మా ఛానల్లో అయితే ఈ వీడియో ఏం పెట్టలేదు. సో అందుకని చెప్పేసి నేను దీంట్లో యాడ్ చేస్తున్నాను. ఇంకొకటి ఏంటంటే, నేను ప్రతిదీ పిన్ టు పిన్ అన్ని వీడియోస్ నేను అప్లోడ్ చేస్తున్నానండి దీంట్లో. ఎందుకంటే నాకు తర్వాత అదొక మెమరబుల్గా మనకి వీడియోస్ మన ఫోన్లో ఉన్నా లేకపోయినా నాకు యూట్యూబ్లో ఉంటే నేను ఎప్పుడన్నా చూసుకోవచ్చు అన్న ఉద్దేశంతోనే ఈ వీడియోస్ అయితే పెడుతున్నానండి. సో ఎందుకంటే నా లాస్ట్ వీడియోస్కి వెళ్ళుంటే కనుక, అంటే 3 years 4 years బ్యాక్ నేను పెట్టాను కదా, అప్పుడు స్టార్ట్ చేసింది అప్పుడు. కాబట్టి మా షన్ను చిన్నప్పుడు 1 year అప్పుడు ఎంత ఉన్నాడో ఎలా ఉన్నాడో నేను ఒక వ్లాగ్ చేసి పెట్టాను అనమాట. సో అది ఇప్పటికీ కూడా నేను చూసుకుంటా ఉంటా. ఆ వీడియో అయితే నా దగ్గర లేదు, కానీ వ్లాగ్లో పెట్టాను కాబట్టి, యూట్యూబ్లో అప్లోడ్ చేశాను కాబట్టి ఇప్పటికీ నేను చూసుకుంటూ ఉంటాను, మురిసిపోతూ ఉంటానండి. ఎందుకంటే మా షన్ను చిన్నప్పుడు అలా ఉన్నాడా ఇలా చేశాడా అనిపిస్తూ ఉంటుంది. సో వాళ్ళు పెద్ద అయిన తర్వాత కూడా వాళ్ళ వీడియోస్, ఒకవేళ నేను అన్ని వీడియోస్ ఫొటోస్ కూడా సేవ్ చేసి పెడుతున్నాను. బై మిస్టేక్ ఎప్పుడైనా పోయినా కూడా యూట్యూబ్లో ఉంటుంది, వాళ్ళకి చూపించుకోవచ్చు. ప్లస్ వాళ్ళు చూసినా చూడకపోయినా నేను కూడా చూసుకోవచ్చు, నా పిల్లలు చిన్నప్పుడు ఇలా ఉన్నారు అని చెప్పేసి చూసుకోవచ్చు అని ఒక చిన్న స్వార్థం అండి. సో దాంతోనే నేను పిల్లలది కూడా పెడుతున్నాను. అప్పుడప్పుడు వాళ్ళు చేసేవి, వాళ్ళ అల్లరి అన్నీ కూడా నేను అప్లోడ్ చేస్తూ ఉంటానన్నమాట. సో ఇది ఫైనల్గా
తర్వాత ఏంటంటే నాకు మా అమ్మ సపోర్ట్ చాలా ఉందండి. మీరు అనుకోవచ్చు ఇంట్లో వాళ్ళ సపోర్ట్ ఉంటుంది కదా! అది మళ్ళీ స్పెషల్‌గా చెప్తుందేంటి అని మీరు అనుకోవచ్చు. యాక్చువల్‌గా నాకు మా అమ్మకి ఒక్క నిమిషం కూడా పడదండి. నేను ఎవరికైనా చెప్తే అంటే మా అమ్మని మా అత్తగారిలాగా పరిచయం చేస్తాననమాట. ఎవరికైనా సరదాగా చెప్పాలంటే. ఎందుకంటే అత్తాకోడళ్ళు ఎలాగైతే అత్తాకోడళ్ళకి ఎలాగైతే పడదో అలాగా నాకు, అమ్మకి కూడా అస్సలు పడదనమాట. ఒక్క నిమిషం కూడా. మా అమ్మ చెప్పేది ఏది నేను విననండి. అన్నీ కూడా నా ఓన్ డెసిషనే నేను తీసుకుంటాను ఇంట్లో అయినా, ఏదైనా కూడాను. కానీ మా అమ్మ అలా కాకుండా నాకు బాగా సపోర్ట్ చేస్తుందనమాట ప్రతి విషయంలో. యూట్యూబ్ విషయంలో అయితే ఇంకా చాలా సపోర్టు. అంటే కూతుర్ని కాబట్టి నాకు సపోర్ట్ చేస్తుందని మీరు అనుకోవచ్చు. మా ఛానల్ ఇంకో ఛానల్ ఉందని చెప్పాను కదా! నెల్లూరు వదిన కాకినాడ మరదలని. అది నేను మా మరదలతో చేస్తున్నాను. అంటే మా అమ్మ కోడలనమాట. తనకు కూడా చాలా సపోర్ట్ చేస్తుందనమాట. ఇంట్లో కూడా వీడియోస్ తీసుకోవాలన్నా, వీడియోస్ ఎడిటింగ్ చేసుకోవాలన్నా తనకు కూడా బాగా సపోర్ట్ చేస్తుంది. తను వాళ్ళ ఇంట్లో ఉంటే గనక చాలా సపోర్ట్ చేస్తుందనమాట. సో, ఆ విధంగా మాకు ఫుల్ సపోర్ట్ అయితే మా అమ్మ దగ్గర నుంచి నాకేంటి, మా మరదలకేంటి ఫుల్ సపోర్ట్ ఉంది. అది మా అదృష్టంగా మేము ఫీల్ అవుతున్నాం అనమాట. యాక్చువల్లీ మా మరదలు కూడా అలాగే ఫీల్ అవుతుందని నేను అనుకుంటున్నాను. సో, ఎప్పుడైనా తనతో మాట్లాడినప్పుడు నేను కనుక్కొని చెప్తాను మీకు కూడాను. సో, ఇదండి ఫైనల్‌గా మా ఇంటికి సంబంధించిన అంటే ఈ చిన్న చిన్న వేడుకలు కూడా నాకు చాలా ఇంపార్టెంట్. ఎందుకంటే మాకు ఫస్ట్ టైం మా మ్యారేజ్ అయిన తర్వాత ఫస్ట్ మేము కట్టుకుంటున్న ఇల్లు. అది చిన్నదవ్వనివ్వండి, పెద్దదవ్వనివ్వండి. అది చాలా మెమరబుల్‌గా నేను ఫీల్ అవుతున్నాను. సో, దానికి సంబంధించి ప్రతీదీ కూడా నేను ఈ విధంగా సేవ్ చేసుకొని పెట్టుకుంటాననమాట. సో, శంకుస్థాపన వీడియో శంకుస్థాపనకైతే వీడియో లేదు. ఫోటోస్ ఉన్నాయి. అది ఆల్రెడీ నేను షార్ట్స్‌లో పెట్టాననమాట. తర్వాత స్లాబ్ ఏస్తారు కదా! అది కూడా వీడియో ఉందండి. అది నేను అప్‌లోడ్ చేయలేదు. తర్వాత దేంట్లోనే యాడ్ చేస్తాను అది. సో, నాకు అంటే ఈ హౌస్‌కి సంబంధించి అన్నీ మెమరబుల్‌గా ఉండిపోవాలని చెప్పేసి ఖచ్చితంగా నేను వీడియో అయితే అప్‌లోడ్ చేస్తాను. సో, అది పాపులర్ అయినా అవ్వకపోయినా నా వరకు అయితే చాలా మెమరబుల్ అనమాట. సో, మీకు కూడా మీ ఇంట్లో ఎలా సపోర్ట్ చేస్తారు మీకు అనేది నాకు కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. అండ్ మీరెవరైనా హౌస్ కట్టేసుకున్నా నాకేదన్నా టిప్స్ ఇవ్వాలనుకున్నా సరే కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. అండ్ నాకు కొంచెం యూజ్ అవుద్దని అనుకుంటున్నాను. చాలా చూస్తున్నామండి బయట ఎంత కన్‌ఫ్యూజింగ్‌గా ఉందంటే అంటే ఇప్పుడు కిచెన్ ఉందనుకోండి, ఇది ఎలా పెట్టుకోవాలి, అది ఎలా పెట్టుకోవాలి అని చెప్పేసి ఎన్ని చూస్తున్నానో ఫైనల్ లుక్ ఎలా వస్తుందో నాకు అర్థమే కావట్లేదు. డబ్బులున్నా కూడా అది చూసే టాలెంటు అది అంటే సెలెక్ట్ చేసుకునే టాలెంట్ కూడా ఉండాలని నాకు ఇప్పుడే అర్థమవుతుందనమాట. సో, ఇదండి నా వ్లాగ్ అయితే. సో, మీరు చూసి అండ్ మీకేదన్నా ఇది ఇక్కడ పెడితే బాగుంటుంది, ఇది ఇలా చేస్తే బాగుంటుంది అని మీకు అనిపిస్తే గనక నాకు తప్పకుండా కామెంట్ చేయండి. మీ సజెషన్ అయితే నేను తీసుకుంటాను. సో, ఇప్పుడైతే ఇదంతా ఎలా జరిగిందనేది మీరు కూడా వాచ్ చేసేయండి. అండ్ నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దండి. ఇలాంటి వ్లాగ్స్ అన్నీ కూడా మీకు ముందు ముందు రాబోతున్నాయి అన్నమాట. సో, ఇంకా నా వీడియోస్ అది కూడా ఎలా ఉన్నాయో కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. అండ్ మీకు నచ్చితే గనక వీడియోని లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ ఎవరికైనా సరే షేర్ చేయండి. అండ్ మీరు సబ్స్క్రైబ్ చేసుకుంటే పక్కనే ఉన్న బెల్ ఐకాన్‌ని క్లిక్ చేయడం ద్వారా నా లేటెస్ట్ నోటిఫికేషన్స్ అన్నీ కూడా మీకు వస్తాయండి. సో, ఇంకెందుకండి లేట్, ఇంకా మన వ్లాగ్‌ని కంటిన్యూ చేసేద్దామా?
ఈ విధంగా మా ఇంటి ద్వారబంధం పూజ అనేది చాలా హ్యాపీగా, చాలా సక్సెస్ఫుల్గా జరిగిందండి. సో మీకు కూడా ఈ వ్లాగ్ నచ్చిందని అనుకుంటున్నాను. సో నా వ్లాగ్ ఎలా ఉంది అనేది మీరు తప్పకుండా నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అది నెగిటివ్ అయినా పాజిటివ్ అయినా నేను తీసుకోవడానికి అయితే రెడీగా ఉన్నానన్నమాట. సో ఇదండి, మరొక నెక్స్ట్ వ్లాగ్తో, మరొక ఇంట్రెస్టింగ్ వ్లాగ్తో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు కీప్ వాచింగ్. థ్యాంక్స్ ఫర్ వాచింగ్.